낭만이 폭발하는 감성 복층빌라가 현금이 없어도 내 집 마련이 가능합니다. 1금융권 3%대 최저금리로 매매가 전액대출이 가능하고요. 필요에 따라 추가 대출도 최대 1억 원까지 받을 수 있어 카드론, 캐피탈 등 고금리 채무가 있으신 분들은 저금리로 대환 통합하면서 이자 비용도 절약하고 신용 점수도 상승시킬 수 있습니다. 여기저기 받아둔 대출이 많아 내 집 마련이 거절되신 분들은 채무 먼저 상환해드리고 진행합니다. 의심만 하지 마시고 전화 한번 해보세요. 내 집 마련의 길이 열립니다. 오늘 소개해드릴 집은 경기도 광주시 능평동에 위치한 복층빌라인데요. 높은 층고를 갖춘 낭만적인 복층 구조에 프라이빗한 숲전망 테라스를 2개 갖추고 있는 집입니다. 깔끔하고 세련된 디자인은 물론 넉넉한 공간까지 갖춰져 있어 아이들이 있으신 분들이라면 강력 추천해드리는 집입니다. 능평동은 57번 국도가 인접한 곳으로 분당까지 차량 15분이면 이동이 가능한 곳이라 인기가 많은 지역 중 하나입니다. 매매가는 4억 원으로 1금융권 전액대출이 가능하고요. 고객님의 소득 수준에 맞춰 다양한 매물 추천해드리고 있습니다. 상단의 연락처를 용기 내서 전화주시면 친절하게 안내해드리겠습니다.